సింహపిల్ల అయి పుట్టాల్సిన నువ్వు మేకపిల్లగా పుట్టావు. వరదరాజునై పుట్టాల్సిన నేను బురదరాజుగా పుట్టాను. నీకు దిక్కు లేరు, నాకు నాకు దిక్కు లేరు. మనిద్దరు మొగాన దేవుడు తాగి రాశాడా. పోదాం పద. పూలకుండీలు స్వామి, తప్పు స్వామి, తాగున్నాను. మిమ్మల్ని నేను ముట్టుకోకూడదు. కానీ మీకు ఎవరు దిక్కులేరు కదా, మిమ్మల్ని తీసుకెళ్ళి గుడి కట్టిస్తాను. మీ పేరు మీద సందాలు వసూలు చేస్తాను స్వామి. పూలకుండీలు స్వామి, రా పోదాం. పూలకుండీలు స్వామి, గోయిందా గోయిందా. దొరికింది దొంగలకి ఇస్తానండి. ఈ దేవుడికి నేను గుడి కట్టిస్తాను. ఈ దేవుడి గుడి నీ గోడి మీద కట్టిస్తావా? సాగునా కొడదారు, నీ ప్రాణం తీస్తాను. ఆకు చాటు పిండ తడిసే, కొమ్మ చాటు పువ్వు తడిసే. ఆకు చాటు పిండ తడిసే, కొమ్మ చాటు పువ్వు తడిసే. ఆకాశ గంగొచ్చింది, అందాలు ముంచెత్తింది. గోదావరి పొంగొచ్చింది, కొంగుల్ని ముడిపెట్టింది. గువ్వ తడిసే